안녕하세요. 100억 자산가를 향해 달려가고 있는 스토커입니다. 2021년 8월 6일 금요일 코스피 지수는 마이너스 0.18%로 마감했습니다. 가장 강세를 보였던 섹터는 헬스케어, 기계장비, 산업재, 은행, 건설 섹터였습니다. 헬스케어 섹터 중 상승폭이 컸던 종목들입니다. 기계장비 섹터 중 상승폭이 컸던 종목들입니다. 산업재 섹터 중 상승폭이 컸던 종목들입니다. 은행 섹터 중 상승폭이 컸던 종목들입니다.